맛있지? 이제 라면 먹어야 너 먹으면 되겠는데. 먹어도 돼. 응. 야, 저 사슬 씨. 야생인데 야생. 여기서 먹을 거 아니야? 아니 이렇게 넣고 딱 이게 어. 말도 안 되잖아. 먹어봐. 응. 그러니까 이 파김치 내가 담은 거지. 이 자세 너무 불편해. 괜찮아 원래 이렇게 테이블이 배가 없어. 나왔어. 테이블이 없어.